비염에 좋은 음식 5가지. 비염은 코막힘, 재채기, 콧물 등의 증상을 유발하는 질환입니다. 알레르기, 감염, 환경적인 요인 등 다양한 원인으로 발생할 수 있습니다. 비염 완치는 쉽지 않지만 증상을 완화하고 예방하는 데 도움이 되는 음식들이 있습니다. 첫 번째, 생강. 항염증 효과가 뛰어나 비염 증상 완화에 도움이 됩니다. 혈액순환을 개선하여 코막힘을 완화하는 데 효과적입니다. 생강차나 생강즙을 섭취하는 것을 추천합니다. 하루에 1회에서 2회, 한 잔 정도 섭취하면 좋습니다. 두 번째, 양파. 항염증 효과와 항히스타민 효과가 있어 비염 증상 완화에 도움이 됩니다. 퀘세틴 성분은 염증을 일으키는 히스타민의 작용을 억제합니다. 생으로 먹거나 샐러드에 넣어 먹으면 좋습니다. 하루에 2분의 1개 정도 섭취하는 것을 추천합니다. 세 번째, 마늘. 항균 효과와 항염증 효과가 있어 비염 증상 완화에 도움이 됩니다. 알리신 성분은 항균 작용을 하여 감염으로 인한 비염을 예방하는 데 효과적입니다. 생으로 먹거나 익혀서 먹으면 좋습니다. 하루에 2분의 1쪽 정도 섭취하는 것을 추천합니다. 네 번째, 유제품. 비타민 A와 D가 풍부하여 면역력을 높여 비염 예방에 도움이 됩니다. 요구르트에 함유된 유산균은 면역력을 높이고 알레르기 반응을 완화하는 데 효과적입니다. 하루에 2회 정도 섭취하는 것을 추천합니다. 우유, 치즈, 요거트 등 다양한 유제품을 섭취하는 것이 좋습니다. 다섯 번째, 녹차. 항산화 효과가 뛰어나 염증을 완화하고 면역력을 높이는 데 도움이 됩니다. 카테킨 성분은 항염증 작용을 하여 비염 증상 완화에 효과적입니다. 하루에 2잔에서 3잔 정도 섭취하는 것을 추천합니다. 차가운 물로 우려낸 녹차를 마시는 것이 좋습니다. 주의사항. 위에 소개된 음식은 일반적인 정보이며 모든 비염 환자에게 효과가 있는 것은 아닙니다. 개인의 건강 상태에 따라 효과가 다를 수 있으며 부작용이 발생할 수 있습니다. 특정 음식을 섭취하기 전에 의사와 상담하는 것이 좋습니다. 비염 환자를 위한 식습관 팁. 섬유질 함량이 높은 음식을 많이 섭취해야 합니다. 당분이 높은 음식과 음료를 피하세요. 술과 담배는 비염 증상을 악화시킬 수 있으므로 피해야 합니다. 충분한 수분을 섭취하세요. 규칙적인 식사 시간을 유지하세요. 비염에 좋은 음식을 섭취하고 건강한 생활 습관을 유지하면 비염 증상을 완화하고 예방하는 데 도움이 될 수 있습니다. 오늘도 시청해 주셔서 감사합니다.